가끔 우릴 보면 말해 모든 걸 다 설명하려 노력하는 것 같아 사실 이게 그렇잖아 서로가 눈빛만 봐도 전부 다 알 수 있잖아 Oh baby 말하지 않아도 다 느낄 수 있으니까 그냥 내게로 온 내가 또 안아줄 테니까 그냥 수백만 희망보다 한 번에 입맞춤이면 돼 어차피 설명할 수조차도 없을 테니 그지 애써다 말로 할 필요가 없잖아 우린 서로의 심장 소리가 들려 자산하기 위해 처음으로 하다 궁극기 때만로서 가 Thousand 편입 플레임 시